డాక్టర్ గారు జీవన విధానంలో 13 వేగాల్లో ప్రతి వారం ఒక్కొక్కసారి ఒక్కొక్క వేగం గురించి మనం మాట్లాడుకుంటున్నాం. మరి ఈ వారం ఏ టాపిక్ గురించి మనం మాట్లాడుకుంటున్నాం? ఈ వారం ఏంటంటే కాస అంటాం. కాస అంటే దగ్గు అనమాట. ఈ దగ్గొచ్చినప్పుడు ఆపేయకూడదనమాట. అంటే దగ్గొస్తే దాన్ని గట్టిగా అమ్మని పెట్టేసుకొని, నోరు పెట్టుకొని దగ్గకుండా ఆపుకుంటూ ఉంటారు. దగ్గు వచ్చినప్పుడు అలా ఆపేయకూడదు. ఆపేస్తే వచ్చే సమస్యలు ఏంటనేది అసలు దగ్గు అనేటువంటిది ఏంటంటే శరీరంలో వచ్చినటువంటి కొన్ని మార్పులను మనకి చెప్పేటువంటి భాష. ఎప్పుడు మనం అదే చెప్పుకుంటూ ఉంటాం కదా. శరీరానికి రకరకాల సమస్యలు ఉంటాయి లోపల. ఆ సమస్యలను చెప్పడానికి వచ్చేటువంటి భాషలో ఒకటి దగ్గు కూడా. జ్వరం రానివ్వండి, దగ్గు రానివ్వండి, ఇలాంటివన్నీ ఏంటంటే లూజ్ మోషన్స్, ఇవన్నీ శరీరం చెప్పే భాష. లోపల ఈ సిస్టంలో ఇక్కడ ఇలా ప్రాబ్లం ఉందని మనం అర్థం చేసుకోవాలంటే మనకు కనపడదు కదా లోపల. మన లంగ్స్లో ఏమవుతుంది, పొట్టలో ఏమవుతుంది మనకు కనిపించదు. అది అర్థం చేసుకోవడానికే మనకి లక్షణాలు కనపడతాయి. అలాగా దగ్గు అనేది కూడా ఒక భాష అనమాట, శరీరం చెప్పేటువంటి భాష. దాన్ని అర్థం చేసుకొని లోపల ఏ ప్రాబ్లం ఉందో ఆ ప్రాబ్లంని తగ్గించుకోవాలి, కానీ కేవలం దగ్గుని సప్రెస్ చేసేయకూడదు. ఆ విషయం గురించి మనం మాట్లాడుకున్నాం. ఫ్రెండ్, చాలామంది కొంచెం దగ్గు వచ్చింది, దగ్గు రాగానే దగ్గు తగ్గడానికి ఏదో ఒకటి వేసుకోవాలనుకుంటారు. ఆ దగ్గు ఆగిపోవడం కాదు. ఎందుకు దగ్గు వచ్చింది, ఆ దగ్గు రావడానికి ఉన్నటువంటి కారణాన్ని తగ్గిస్తే ఇది ఆటోమేటిక్గా తగ్గుతుంది. మనకేంటి ఇప్పుడు ప్రతి శరీరంలో రకరకాల అవయవాల్లో కొంత తడి ఉంటుంది. ఇప్పుడు మన గొంతులో కూడా కొంత తడి ఉండాలి. ఎంత ఉండాలో అంతే ఉండాలి. మళ్ళీ ఆ తడి తక్కువైపోయి ఎండిపోయినా దగ్గు వస్తుంది. అలా కాకుండా అక్కడ గొంతులో కఫం చేరుకుని తడి ఎక్కువైపోయినాను దగ్గు వస్తుంది. డ్రై కాఫ్ అని, వెట్ కాఫ్ అని, ప్రొడక్టివ్ కాఫ్ అని చెప్తుంటాం అనమాట. సో ఈ రెండు రకాలుగా కూడా దగ్గు వచ్చినప్పుడు దగ్గడం అనేది చెయ్యాలి. దగ్గు ఎందుకు వస్తుందంటే ఎండుగా ఉన్నప్పుడు, ఎండిపోయినట్టుగా ఉన్నప్పుడు ఏంటంటే దగ్గితే కొంచెం అక్కడ ఉండేటువంటి సెల్స్ అవి కొంచెం కదిలి కాస్త తడి వస్తుందని ట్రై చేస్తుంది ఒకటి. లేకపోతే దగ్గు వస్తుంది కనుక మనకు అర్థం చేసుకోవడం, ఇక్కడ ఏదైనా ప్రాబ్లం ఉందేమో అర్థం చేసుకుందికి. అలాగే ఒక కఫం లాంటిది ఏదైనా అక్కడ ఉందనుకోండి, దగ్గడం ద్వారా అదేం చేస్తుంది, అక్కడ ఉన్న కఫాన్ని బయటికి పంపించేసి నార్మల్ చేసుకుంటుంది. ఇలాంటి మెకానిజమ్స్ జరగడం కోసమని మనకు దగ్గు వస్తుంది. సో దగ్గు వచ్చినప్పుడు ఆ దగ్గుని ఆపేస్తే అంటే ఒక ప్రొటెక్షన్ మెకానిజంని మనం ఆపుతున్నట్టు అవుతుంది. ఎప్పుడు అది మామూలుగా ఎప్పుడైనా జరుగుతూ ఉన్నప్పుడు. ఒకటి, నార్మల్గా వచ్చే దగ్గుని ఆపేస్తే ప్రొటెక్షన్ మెకానిజం దెబ్బతింటుంది. అలా కాకుండా రెండోది, ఇంకా దగ్గు రావడానికి ఉండేటువంటి ఇంకా కారణాలు ఏంటంటే గొంతులో ఇన్ఫెక్షన్స్ ఉంటే దగ్గు వస్తుంది. అలాగే మన ఊపిరితిత్తుల్లో రకరకాల బ్రాంకైటిస్ కానివ్వండి, ఆస్తమా కానివ్వండి, న్యూమోనియా, ఇలాగా ఊపిరితిత్తుల్లో ఉండేటువంటి రకరకాల ఇన్ఫెక్షన్ల వల్ల దగ్గు వస్తుంది. లోపల ఇన్ఫెక్షన్ ఉంటే దగ్గు వస్తే మనకి తెలుస్తుంది ఇక్కడ ఉంది అనేది. అంటే టెస్ట్ చేసుకున్న లక్షణాలు చూసే తెలుసుకుంటాం. అలాగే చిన్నపిల్లల వాళ్ళలో టాన్సిలైటిస్ అనో లేకపోతే ఇంకో ఏదైనా ప్రాబ్లం ఉన్నప్పుడు దగ్గు వస్తూ ఉంటుంది. ఇవేవి లేకుండా కూడా ఏంటంటే కడుపులో ఎసిడిటీ ఎక్కువైపోతే కడుపులో ఉండేటువంటి కొన్ని ఆమ్లాలు అవన్నీ వెనక్కి తన్నుకొస్తుంటాయి. అలాంటప్పుడు కూడా దగ్గు వస్తూ ఉంటుంది. సో ఈ దగ్గు ఎందుకు వస్తుంది అనేది అర్థం చేసుకోవాలి. అంతేగాని దగ్గు రాగానే ఏదో ఒక కాఫ్ సిరప్ తీసుకొచ్చేసి లేకపోతే ఇంకో బిళ్ళ లోపల పెట్టేసి దగ్గుని అణిచేసేటువంటి వేసుకుని వదిలేయడం కాదు. అప్పటికప్పుడు అది టెంపరీ రిలీఫ్ ఇచ్చినా కానీ అవి అలా అణగకొట్టడం వల్ల ఏమవుతుందంటే ఆ ఇన్ఫెక్షన్లు లోపలే ఉండిపోయి తర్వాత అనవసరమైనటువంటి అనారోగ్యాలు వచ్చే అవకాశం ఉంటుంది. అలాగే ఊరికే జస్ట్ ఆ దగ్గుని అలా కంట్రోల్ చేసుకుంటూ ఉంటే ఏంటంటే లోపల ఉన్నటువంటి అనారోగ్యాలు అక్కడ ఉండిపోతే శరీరం చిక్కిపోవడం, ఇతర కాంప్లికేషన్స్, కొన్నిసార్లు సివియర్ కాఫ్ని వాటిని ఒట్టిగా అణగకొట్టేస్తూ ఆ ఇన్ఫెక్షన్ ఏమిటో తెలుసుకోకపోతే కనుక అది ఇతర ట్యూబర్కులర్ ఇన్ఫెక్షన్స్, టీబీ అలాంటివి కూడా తయారయ్యే అవకాశం ఉంటుంది శరీరంలో బలహీనత ఉన్నట్టయితే కనుక. అందుకని దగ్గు వస్తుంటే అప్పటికప్పుడు దగ్గుని దగ్గేసేయాలి, ఆపేయకూడదు, అణిచేయకూడదు అనమాట. అయితే ఆ దగ్గుకున్నటువంటి కారణం తెలుసుకొని ఒకవేళ లంగ్స్లో ఇన్ఫెక్షన్ ఉంటే ఆ ఇన్ఫెక్షన్ తగ్గించుకోవడానికి, కఫం బాగా పెరిగిపోయినట్టయితే ఆ కఫాన్ని తగ్గించుకోవడానికి, లేదు కడుపులో ఉండేటువంటి యాసిడ్స్ ఎక్కువ అవ్వటం వల్ల దగ్గు వస్తుంది అనుకుంటే ఆ యాసిడ్స్ తగ్గడానికి అవసరమైనటువంటి మందులు వాడుకోవడం కానీ, ఆహారం మార్చుకోవడం కానీ, దాన్ని ట్రీట్ చేసుకోవడం అనేది జరగాలన్నమాట. సో అందుకని కాస లేదా దగ్గు అనేటువంటిది దగ్గు వచ్చినప్పుడు దాన్ని ఆపేయడం అనేది కాకుండా దగ్గడం అనేది చేసేసి ఆ దగ్గుకు ఉండేటువంటి కారణం ఏంటో తెలుసుకొని దానికి ట్రీట్మెంట్ చేయాలి. అది ఇంపార్టెంట్ అన్నమాట. సో ఈ దగ్గు గురించి ఇలాంటి అంశం ఉంది కనుక దగ్గు రాగానే మందు మింగుదాం అనుకుని కాకుండా
ఎందుకు వస్తుందని తెలుసుకుని దానికి ట్రీట్మెంట్ చేయించుకున్నట్టయితే కనుక దగ్గు చెప్తున్నటువంటి విషయాన్ని దగ్గు ఒక భాషలాగా అర్థం చేసుకుని ఆ అనారోగ్యాలను తగ్గించుకున్నట్టయితే కనుక ఒక మంచి పద్ధతి అవుతుంది. ఊరికే దగ్గుని అణగొట్టడం కాదు, ఎందుకుందో చూసుకుని తెలుసుకుని దాన్ని తగ్గించుకోవాలి. ఓకే డాక్టర్ గారు, ఏదన్నా కూడా మన శరీరం ఇచ్చే సంకేతాలని మనం దాన్ని అర్థం చేసుకుని దానికి తగ్గట్టుగా మనం దానికి ఏదన్నా ఇచ్చినట్లయితే క్లియర్ అవుతుంది సొల్యూషన్. ఓకే డాక్టర్ గారు, చాలా చక్కగా వివరించారు. ధన్యవాదాలు.